มื้อนี้นุ้ยสิพาทุกคนมาเฮ็ดขนมค่ะ แต่ว่าจะเฮ็ดขนมแบบคลีนเด้อ บ่มีเนย บ่มีน้ำตาลเด้อค่ะ จะเฮ็ดขนมแบบรักสุขภาพ มาค่ะ มาเฮ็ดกันเลย เฮาก็ใส่กล้วยลงไปค่ะ แล้วก็ข้าวโอ๊ต หลังจากนั้นตามด้วยไข่หนึ่งฟองค่ะ นมจืดน้อยหนึ่ง ตามด้วยน้ำผึ้งค่ะ สิใส่ก็ได้ บ่ใส่ก็ได้เด้อ แล้วก็นุ้ยใส่ผงฟูไปนำเด้อ สงสัยลืมถ่าย แล้วก็เอามาปั่นรวมกันได้เลยค่ะ ของทุกอย่างที่นุ้ยใส่ไปก็กะเอาเลยเด้อค่ะ นุ้ยบ่ได้ใส่ตามปริมาณหรือว่าปริมาณเท่าใด ปั่นเสร็จแล้วนะคะ เฮาเอามาใส่แม่พิมพ์ได้เลยค่ะ อย่าลืมใส่กระดาษไขเด้อ แนะนำเป็นกระดาษไขค่ะ เพื่อสิทนความร้อนดี สูตรเค้กกล้วยหอมของนุ้ยมื้อนี้ก็บ่มีสูตรตายตัวดอกค่ะ หรือว่าไผอยากใส่ผงโกโก้ก็สามารถเอาผงโกโก้มาใส่ได้เด้อค่ะ หลังจากนั้นนุ้ยก็สิใส่เม็ดมะม่วงนำค่ะทุกคนจ๋า หรือไผบ่ใส่ก็ได้แล้วแต่มัก หลังจากนั้นท็อปหน้าด้วยกล้วยได้เลยค่ะ พู้นน่ะ ป๊าด แค่ยังบ่ได้อบเด้นี่ทุกคน หน้าตาก็น่ากินแล้ว เอาไปอบด้วยอุณหภูมิ 180 เด้อค่ะ ตั้งเวลา 25 ถึง 30 นาที หลังจากที่เฮารอขนมสุกค่ะ นุ้ยก็สิมากำจัดขน น้องคือสเปรย์มูสกำจัดขน วิธีใส่ก็ง่ายมาก แค่เขย่าขวดแล้วก็ฉีดโฟมลงไปได้เลยค่ะ บริเวณที่เฮาต้องการ นุ้ยอยากจะบอกว่าโฟมนุ่มมากทุกคนค่ะ พู้นน่ะ ทุกคนเบิ่งติล่ะ แล้วก็ทิ้งไว้ประมาณ 5 ถึง 10 นาทีเด้อค่ะ ขึ้นอยู่กับความหนาของขนเด้อ ผู้ใดขนหนาก็ทิ้งไว้ประมาณ 20 นาทีเลย ตัวนี้เขาจะซ่อยให้ขนอ่อนตัวลงเด้อค่ะ โดยบ่ต้องใช้มีดโกนให้อักเสบเลย พอครบเวลาแล้วก็เอากระดาษทิชชู่เช็ดออกเบาๆ เด้อค่ะ แล้วก็ไปล้างด้วยน้ำสะอาด มีตัวนี้แล้วบ่ต้องไปโกน บ่ต้องไปถอนเด้อค่ะ ลดอาการเกิดขนคุด แล้วก็เป็นหนังไก่ แล้วก็ใช้เวลาบ่โดนค่ะ ซ่อยให้ขนที่ขึ้นใหม่บ่แข็งบ่เป็นตอ สามารถใช้ได้กับแขนกับขา แล้วก็รักแร้ หรือบริเวณจุดซ่อนเร้นบิกินี่นั่นเอง เป็นจั่งใดแน่ทุกคน เนียนกริบบ่ รักแร้บ่ดำ แล้วก็บ่เป็นขนบ่เป็นตอนำเด้อ เวลาสิขึ้นใหม่ ไปๆ บัดนี้เฮาสิไปเบิ่งเค้กที่เฮาอบไว้ค่ะ ตอนนี้ก็ครบนาทีแล้ว ป๊าด เป็นจั่งใดทุกคนคะ เค้กกล้วยหอมแบบคลีนของหนู น่ากินบ่ ทุกคนสามารถเอาไปเฮ็ดตามได้เลยเด้อค่ะ แซ่บหลาย